السلام عليكم ورحمة الله وبركاته. އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކަށް ނަޒަރު ހިންގާލާއިރު ފާހަގަވާނެ، ބައެއް އިސްމުފުޅުތައް އަނެއްބައި އިސްމުފުޅާ ވަރަށް މާނަ އެއްގޮތް ވެގެންވާތަން. އެހެންނަމަވެސް ޢިލްމުވެރިން ވިދާޅުވަނީ، ކޮންމެ އިސްމުފުޅެއްގަވެސް އޭގެ އެކުލެވިގެންވާ ޚާއްޞަ މާނައެއް ވާނެ ކަމަށް. އެގޮތުން މާނަ އެއްގޮތް، މާނަ ކައިރި ދެ އިސްމުފުޅެއް، އަލްވާޙިދު، އަލްވާޙިދު ވަލްއަޙަދު، މި ދެ އިސްމުފުޅަކީ. މި ފޮތުގަ ބަޔާންކޮށްފަ މިވަނީ އަލްވާޙިދާ އަލްއަޙަދުގެ ތަފާތު. އެގޮތުން ބަޔާންކޮށްފަ މިވަނީ، الواحد يشير إلى المعنى الكمي. އަލްވާޙިދު އިޝާރާތް ކުރަނީ އަދަދުގެ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަވެގެންވާ. އެގޮތުން أنه سبحانه وتعالى متفرد في ربوبيته وإلهيته فلا شريك له. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުބޫބިއްޔަތާ އަދި އިލާހިއްޔަތުގަ އެއްވެސް ބައިވެރިޔަކު ނުވޭ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއެކު އެއްވެސް ބައިވެރިޔަކު ނުވޭ. އެކަލާނގެއަކީ އަދަދުގެ ގޮތުން އެއްކައުވަންތަ އިލާހެއް. އެއާ ޚިލާފަށް އަލްއަޙަދު، الأحد يشير إلى المعنى النوعي في أنه متفرد في صفاته فلا مثيل له. އަލްއަޙަދު މި އިސްމުފުޅު އިޝާރާތް ކުރާ މާނައަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޚާއްޞަވެގެންވާ ސިފަފުޅުތައް ލިބިގެންވާ އެހެން އެއްވެސް ދެވަނަ ފަރާތެއް، އެހެން ދެވަނަ ލިބިގެންވާ ފަރާތެއް ނުވާ ކަމަށް. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަވެގެންވާކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްފަދަވެގެންވާ އެހެން ފަރާތެއް ނުވާކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން އެހެންވެގެން މި ބުނަނީ، الواحد لا شريك له والأحد لا مثيل له. އަލްވާޙިދު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އަލްވާޙިދު لا شريك له، އެއްވެސް ބައިވެރިޔަކު ނުވާ އެއްކައުވަންތަ އިލާހެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ކަލާނގެއާ އެއްފަދަވެގެންވާ އެހެން އެއްވެސް ފަރާތެއް ނުވާ އަލްއަޙަދެއް. السلام عليكم ورحمة الله.